텃밭에서 일하시는 엄마. 뭘 하시는지 봤더니 옥수수를 심고 계시네요. 여든이 넘으신 나이, 다리와 허리가 아픈 와중에도 농사일을 계속하시는 엄마. 자식들 먹이려고 농작물 하나라도 더 심으려는 엄마. 죄송스럽고 감사한 마음뿐입니다. 팔 뒤집어서 맛있게 풀어서 까먹죠. 네. 바람이 불자 플라스틱 공차가 세차게 돌아갑니다. 손재주가 좋은 오빠의 작품입니다. 새들이 땅에 심은 옥수수 씨를 먹으러 왔다가 풍차 소리에 도망가도록 한 것이죠. 효과가 있었으면 좋겠네요. 옥수수 주위로 개미들이 집을 짓고 바쁘게 일하고 있네요. 대파밭에는 꿀벌 두 마리가 열심히 먹이 활동 중입니다. 낮이 길어지면서 서쪽 하늘은 달도 보이네요. 감나무에선 참새가 요란스럽게 지저귀네요. 갑자기 옆집개가 짖네요. 개들의 시선이 향하는 곳을 보니 하얀 길고양이가 있네요. 길고양이가 사람을 보고 손살같이 도망갑니다. 닭이랑 놀고 싶은데 개가 있어 쳐다보고 있었나 보네요. 해가 지면서 주위 하늘은 어둑해집니다. 농민들이 일손을 멈추고 집으로 돌아 하늘 쓸 수 있는 시간입니다. 언제나 그립고 정겨운 시골 풍경입니다.